కురుక్షేత్ర మూవీ ట్రైలర్ అయితే వచ్చింది. ఈ మంత్ 31st ఈ మూవీ రిలీజ్ అవబోతుంది. ట్రైలర్ చాలా ఇంట్రెస్టింగ్ గా ఉంది. రవితేజకి ఇది 75th ఫిల్మ్ కంబ్యాక్ అయ్యే ఛాన్సెస్ చాలా గట్టిగా కనిపిస్తున్నాయి. అండ్ ట్రైలర్ చాలా బాగా చూపించారు. డిఓపి ఆ విజువల్స్ కూడా చాలా గ్రాండియర్ గా ఉన్నాయి. అండ్ నవీన్ చంద్ర కూడా ఇది ఒక మంచి పొటెన్షియల్ ఉండే రోల్ లా తెలుస్తుంది మనకి. అండ్ మ్యూజిక్ యాస్టిస్ ఇరక్కుమేశారు. ఇప్పటి వరకు వచ్చిన సాంగ్స్ అన్ని చాట్ బస్టర్ అయ్యాయి. మూవీలో డైలాగ్స్ కూడా చాలా బాగున్నాయి, చాలా ఇంటెన్స్ గా ఉన్నాయి. క్రాక్ మూవీ వైబ్స్ అయితే నాకు క్లియర్ గా కనిపించాయి. నాగవంశీ గారు కన్ఫర్మ్ చేసినట్టు ఈ మూవీ క్రాక్ కన్నా బాగుంటది అని అన్నారు. సో చూడాలి ఈ మూవీ ఎలా ఉంటుందో 31st థియేటర్స్ లో. రవితేజకి పోలీస్ రోల్స్ చాలా బాగా సూట్ అవుతాయి. ఇప్పటి వరకు టచ్ చేసి చూడు తప్ప మిగిలినవన్నీ రవితేజ పోలీస్ క్యారెక్టర్ చేసిన ప్రతి మూవీ హిట్ అవుతూ వచ్చింది. ఒక స్టార్ హీరో రైల్వే పోలీస్ లో చూడు నాకు తెలిసి ఇదే ఫస్ట్ టైం అనుకుంటున్నాను రవితేజ గారు చేస్తున్నారు. సో చూద్దాం రవితేజ గారు సక్సెస్ స్ట్రీక్ ఈ 75th ఫిల్మ్ హెల్ప్ అవుద్దని నేను అనుకుంటున్నాను. దట్స్ ఇట్ గైస్. ఫర్ మోర్ మూవీ రిలేటెడ్ కంటెంట్ సబ్స్క్రైబ్ చేయాల్సిన పోస్టర్. థ్యాంక్ యూ.